హలో గాయ్స్, వెల్కమ్ బ్యాక్ టు అనదర్ మినీ వ్లాగ్. ఎప్పుడు చెట్లు పుట్లు ఇవే అనుకోబాకండి. సో ఇంకా బావి దగ్గర వెళ్ళాను. ఇంకా వీటి సీజన్ కూడా కాబట్టి క్యాప్చర్ చేశాను. చిట్టి నెల్లికాయలు చాలా బాగున్నాయి. నేను కూడా చాలా రోజుల తర్వాత తిన్నాను. చాలా బాగున్నాయి. ఇంకా అక్కడే మా చిన్న వాళ్ళది కోళ్ళ ఫామ్ కూడా ఉందన్నమాట, షెడ్. వీటిని కూడా మీకు ఎందుకు చూపించకూడదని క్యాప్చర్ చేశాను. ఇవి చూసి మా ప్రణవి కూడా ఫుల్ హ్యాపీ ఫీల్ అయిందనమాట. చాలా ఎంజాయ్ చేసింది. ఫస్ట్ టైం అనుకుంటా చూసింది. సో ఇంకా అక్కడే కొంచెంసేపు టైం స్పెండ్ చేసి వచ్చేసాము. బోబుల్ చూడు. వావ్, సో మీరైతే సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోవద్దు. బాయ్ గాయ్స్.